한 번 연습해요 놀라게 닐러 baby Let it loose, let it loose 하나씩 보여줄게 새로워진 내 모습 완전히 달라 완전히 그 다음 불러줘요 아 네 한 번 다시 한 번 해볼게요 네 놀라게 닐러 baby Let it loose, let it loose 하나씩 보여줄게 새로워진 내 모습 완전히 달라졌어 하나씩 보여줄게 Let it loose, let it loose 하나씩 보여줄게 새로 새로워진 내 모습 보여줄게 새로 보여줄게 새로 Let it loose, let it loose 하나씩 보여줄게 새로워진 내 모습 완전히 달라졌어 오케이 좋아요 자 이거 킵하고 여기 가윽 가윽 저기 죄송한데 나 휴지 좀 갔다 했었어요 땀이 엄청 많이 났어 네 들어볼게요 몇 번만 더 해봐도 될까요? 하하 너는 어떻게 돌아야? 전... 전에... 네 오케이 그럼 킵할게요 네 잠시만요 아이고 포란히 잘 나오고 브랜뉴데이스 브랜뉴데이스 장면드린다 네 데이스 태어난 듯해 전에 없던 브랜뉴데이스 자유란 듯해 아... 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 Make me feel brand new me Make me feel 오로지 너만이 Make me feel brand new me Make me feel brand new brand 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 근데 저 앞에 오로지 너만이가 좀 강하게 나오고 싶은데 제가 불러놨던 거는 좀 약간 너무 밋밋해 보여서요 오로지 너만이 네 좋습니다 그 이상의 change 전 있던 건 다 지울 만큼 여기도 말에는 안 하면 되는 거죠 그러면 여기서 뻔한 너의 예측 말해 아마 여기 이 부분은 다 하이라이트 눈을 띄운 일 할 수 없겠지 내겐 없어 No cliché 뭐든 가능해 할 수 없겠지 할 수 없겠지 내겐 없어 할 수 없겠지 나는 이게 마음에 들거든요 저두야 뭐든 가능해부터 그러면 음 뭐든 음 네 아마 하고 숨 쉬는 거죠 가능해 아마 뭐든 가능해 아마 그 이상의 change 전에 알던 건 다 지울 만큼 안 하면 아 2로 끝내요. 어디요? 어 좀 아쉽긴 해요. 더 완벽한 새로움을 만난 거야 너와 한 번 두 번만 더 해봐도 될까요? 전에 거랑 한 번 비교해보셨습니까? 이게 더 나은 거 같아요. 이게 더 나은 거 같아요. 근데 이거 앞에 새로움을 만난 건 좋은 거 같아요. 헤이도 한 번 다시 해봐도 될까요? 네. 헤이 아이고 아 2를 했어야 됐는데. 와우. 저 앞에 거는 이게 나은 거 같아요. 앞에 레일룻은 이게 나은 거 같아요. 네. 좋습니다. 네. 네. 맞춰보겠습니다. 뭐지 내 목숨. 브랜뉴. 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 네. 저도 한 번 다시 들어봐. 다시 들어봐. 들어봐도 될까요? 한 번만 더. 브랜뉴. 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 네. 저도 좋은 거 같습니다. 네. 여기 그 부분에 조금 더 보여줄게 새로워진 내 모습. 조금 더 보여줄게 하나씩 보여줘 조금 더 보여줄게 감사합니다 수고하셨습니다.